25వ అధ్యాయం ఇదియును సొలొమోను సామెతలే యోదా రాజైన హిజ్కియా సేవకులు వీటిని ఎత్తి వ్రాసిరి సంగతి మరుగుచేయుట దేవునికి ఘనత సంగతి శోధించుట రాజులకు ఘనత ఆకాశముల ఎత్తును భూమి లోతును రాజుల అభిప్రాయమును అగోచరములు వెండిలోని మస్తు తీసివేసిన ఎడల పుటము వేయువాడు పాత్ర ఒకటి సిద్ధపరచును రాజు ఎదుట నుండి దుస్తులను తొలగించిన ఎడల అతని సింహాసనము నీతి వలన స్థిరపరచబడును రాజు ఎదుట డంబము చూపకము గొప్పవారున్న చోట నిలువకుము నీ కన్నులు చూచిన ప్రధాని ఎదుట ఒకడు నిన్ను తగ్గించుట కంటే ఇక్కడికి ఎక్కిరమ్మని అతడు నీతో చెప్పుట నీకు మేలు కదా ఆలోచన లేక వ్యాజ్యమాడుటకు పోకుము నీ పొరుగువాడు నిన్ను అవమానపరచి దాని అంతమున ఇక నీవేమి చేయుదు అని నీతో అనునేమో నీ పొరుగువానితో నీవు వ్యాజ్యమాడవచ్చును గాని పరినుగుట్టు బయట పెట్టకుము బయట పెట్టిన ఎడల వినువాడు నిన్ను అవమానపరుచునేమో అందువలన నీకు కలిగిన అపకీర్తి ఎన్నటికీ పోకుండును సమయోచితముగా పలుకబడిన మాట చిత్రమైన వెండి పళ్ళెములలో నుంచబడిన బంగారు పండ్ల వంటిది బంగారు కర్ణభూషణమెత్తిదో అపరంజి ఆభరణమెత్తిదో వినువాని చెవికి జ్ఞానము గల ఉపదేశకుడు అట్టివాడు నమ్మకమైన దూత తనను పంపువారికి కోతకాలపు మంతు చల్లదనము వంటివాడు వాడు తన యజమానుల హృదయమును తెప్పరిల్లజేయును కపట మనస్సుతో దానమిచ్చి డంభము చేయువాడు వర్షము లేని మబ్బును గాలిని పోలియున్నాడు దీర్ఘశాంతము చేత న్యాయాధిపతిని ఒప్పించవచ్చును సాత్వికమైన నాలుక ఎముకలను నలుగగొట్టును తేనె కనుగొంటివా తగినంత మట్టుకే త్రాగుము అధికముగా త్రాగిన ఎడల కక్కివేయుదువేమో మాటిమాటికి నీ పొరుగువాని ఇంటికి వెళ్ళకుము అతడు నీ వలన విసికి నిన్ను ద్వేషించునేమో తన పొరుగువాని మీద కూటసాక్ష్యము పలుకువాడు సమ్మెటను ఖడ్గమును వాడిగల అంబును పోలినవాడు శ్రమకాలములో విశ్వాసఘాతకుని ఆశ్రయించుట విరిగిన పళ్లతోనూ కీలు వసిలిన కాలుతోనూ సమానము దుఃఖచిత్తునికి పాటలు వినిపించువాడు చలిదినమున పైబట్ట తీసివేయువానితోనూ సూర్యకారము మీద చిరకపోయువానితోనూ సమానుడు నీ పగవాడు ఆకలిగొనిన ఎడల వానికి భోజనము పెట్టుము దప్పిగొనిన ఎడల వానికి దాహమిమ్ము అట్లు చేయుట చేత వాని తలమీద నిప్పులు కుప్పగా పోయుదు యెహోవా అందుకు నీకు ప్రతిఫలమిత్తును ఉత్తరపు గాలి వాన పుట్టించును కుండెగాని నాలుక కోపదృష్టి కలిగించును గయ్యాళితో పెద్ద ఇంట నుండుట కంటే మిద్దె మీదనొక మూలను నివసించుట మేలు దప్పిగొనిన వానికి చల్లని నీరు ఎట్లుండునో దూరదేశము నుండి వచ్చిన శుభ సమాచారము అట్లుండును కలకలు చేయబడిన ఓటయు చెడిపోయిన బుగ్గయు నీతిమంతుడు దుష్టునికి లోబడుటయు సమానములు తేనె నదికముగా త్రాగుట మంచిది కాదు దుర్లభమైన సంగతి పరిశీలన చేయుట ఘనతకు కారణము ప్రాకారము లేక పాడైన పురము ఎంతో తన మనస్సును అణుచుకొనలేనివాడును అంతే